기다리셨습니다. 그라운드 위에 태극기가 펼쳐져 있는 가운데 국민의례가 시작됩니다. 폭넓은 음악적 스펙트럼과 본인만의 장르를 구축한 믿고 듣는 감성 발라더 가수 규현입니다. 규현 씨, 사실 늦가을이라는 노래 굉장히 좋아하거든요, 개율적으로. 지금 시기에 딱 맞는 노래를 또 많이 불렀었죠. 동해물과 백두산이 마르고 닳도록 하느님이 보호하사 우리나라 만세 무궁화 삼천리 화려강산 대한 사람 대한으로 길이 보전하세. 네, 규현 씨의 목소리로 애국가가 울려 퍼졌습니다. 12회째, 12번째 우승에 도전하는 기아 타이거스, 그리고 9번째 우승에 도전하는 삼성 라이온즈의